ผัวน้อง บ่ให้ถืกโทษโกรธเคืองเนาะ ระหว่างสังคมโลกโซเชียล เพราะว่าผิดพลาดไปแล้ว ก็ถือว่าบ่ได้มีหยังรุนแรงเนาะ สิ่งที่คลิปมันเกิดขึ้นก็ให้ลบล้างไปเนาะ ก็รับกับความเป็นจริงแหละ ครับ โอเค ทางอ้ายก็ที่จริงก็บ่ได้อยากถือโทษโกรธเคืองหยังเนาะ คือที่อ้ายเคยเว้าไปแล้ว แต่ว่าถ้าน้องมีความจริงใจมาขอโทษ อ้ายก็สิให้อภัยเนาะ แต่ว่าขอแต่อย่างเดียวคืออนาคตต่อไปก็อย่าไปเฮ็ดกับไผอีก ให้ว่าเด้อ ทางอ้ายที่เข้ามาซอยที่โตก็ฮักแพงคือน้องคือนุ่ง คือบ่ได้อยากให้ว่าให้มีปากเสียงมีหยังกันดอก แต่ว่าอยากมาซอย ก็คืออยากมาให้อยู่ของสุขสบาย คือเต็งมามื้อนั้น เต็งก็อยากให้โตกับเมียมานอนอยู่เทิง แต่ว่าโตก็ว่าพอใจอยู่หม่องหั้น แต่วันนี้ผู้ใหญ่เพิ่นก็บอกว่ามันบ่งาม มันแบบว่าผู้ท้องผู้ไส้ไปอยู่กระท่อมนั่น แต่มันก็แม่นอยู่ ตัวผู้ชายตัวอยู่ได้อยู่ แต่ว่าเพิ่นบัดอีตัวเมียตัวนี้นะ แต่เพิ่นอยากให้มาอยู่หั้น เต็งขึ้นฮุบขึ้นมาให้เมียตัวกับตัวมาอยู่เฮือน บัดตัวลงไปอีก ตัวก็เลยบอกว่ามันเต็งมาถามซ้ำๆ ว่าเป็นหยังเต็งต้องถามซ้ำๆ คือตัวบอกว่า เมียตัวบอกว่าบ่ได้ผิดบ่ได้เลวหยังกัน เต็งก็ข้องใจว่าบ่ผิดบ่เลวหยังกัน คืออยู่นำกันบ่ได้นะ เต็งก็เลยถามตัวนี้แหละ ซ้ำๆ นะ แต่ทั้งนี้ทั้งนั้นเต็งก็ฮู้ว่าด้วยความอารมณ์ร้อนอารมณ์หยังก็เต็งก็บ่ฮู้แหละ แต่ว่าก็บ่อยากให้ไปเฮ็ดกับไผอีกแบบนี้เนาะ ปล่อยเลย น้ำมอเตอร์ไซค์มาแต่ จบแล้วบัดนี้เนาะ โอ้ย ไล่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 เอาว่างไปครับ กันบัดนี้พี่น้องก็คือ พี่น้องสบายดีเด้อ สบายดีและสวัสดีพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คนพี่น้องเอ้ย จบบาดจบไปอย่างสมบูรณ์แบบงามพี่น้องเอ้ย ทางหนุ่มไซก็ได้แต่งขันห้าขออ่อนขอยอมพี่น้องเอ้ย บ่าวเตียงเพิ่นแล้ว ก็คือถือว่าลงเอยไปทางงาม บ่ได้มีข้อต้องเถียงถึงขั้นรุนแรงพี่น้องเอ้ย ให้ไปนั่งชมคลิปต่อกันเลยพี่น้องเอ้ย เฮาก็อยากเบิ่ง เฮาสิเบิ่งไปพร้อมๆกันกับ FC นี่แหละ บ่าววัดก็บ่ได้เข้าไปพี่น้องเอ้ย ว่าสิเข้าไปแล้วก็เพราะว่ามันแบบว่ามันหลายคนแล้วอะนะ มันสิเข้าไปก็ย้านมันแบบ หลายคนย่างไปย่างมา มันสิเสียสมาธิผู้ที่ผู้หลักผู้ใหญ่เพิ่นในบ้านในเมืองเพิ่นเนาะพี่น้อง เห็นแบบนี้แล้วก็ดีใจแล้วบาดนี้พี่น้องเอ้ย ทีแรกคิดย้านเขาเจ้าแบบว่าบ่เข้าใจกันนะพี่น้อง มันก็ยากนะครับแหละ แต่ว่าเห็นแบบนี้ก็สบายใจแน่ ทางเฮาก็ได้เนาะ ชมต่อกันเลยพี่น้อง ขอทางนะ เราพี่น้อง ผู้ฮัก กล้องผมซ่อนอยู่ เดี๋ยวนี้คือน้องไซเนาะ นั่งลง ลง ลง เดี๋ยวนี้เว้าต่างน้องนั่นแหละเนาะ เฮาขนาดบ้านก็เว้าต่างน้อง แต่ว่าน้องนั้นยินยอมออกคำผิดเนาะ และให้สังคมให้อภัยน้องที่มีจิตสำนึกเนาะ เพราะว่าฮู้เท่าบ่ถึงการนั่นแหละ เดี๋ยวนี้คือน้องไซนี่ โดยอารมณ์ชั่ววูบ บ่ฮู้หยังเนาะ พอมันแล้วเสร็จสิ้นแล้ว ทางน้องไซก็ได้สำนึกผิดนั่นแหละเนาะ มาหาทางพวกเฮาเนาะ โทรหาบ่าวเตียง เดี๋ยวนี้ยินยอมแล้ว เฮาผิดแล้ว ขออ่อนขอยอม จังซั่น ท้าวไซน่ะ จังได้ขอขมาลาโทษนำบ่าวเตียงเนาะ ได้ขอขมาลาโทษนำบ่าวเตียง เอาความจริงใจเนาะ ด้วยความจริงใจ เดี๋ยวนี้สังคม ให้รับรู้ว่าน้อง บ่ให้ใส่โทษ บ่ให้ถือโทษโกรธเคืองเนาะ ระหว่างสังคมโลกโซเชียล เพราะว่าผิดพลาดไปแล้ว ก็ถือว่าบ่ได้มีหยังรุนแรงเนาะ สิ่งที่คลิปมันเกิดขึ้นก็ให้ลบล้างไปเนาะ นะครับ กับความเป็นจริงแหละ ครับ โอเค ทางอ้ายก็ที่จริงก็บ่ได้อยากถือโทษโกรธเคืองหยังเนาะ คือที่อ้ายเคยเว้าไปแล้ว แต่ว่าถ้าน้องมีความจริงใจมาขอโทษ อ้ายก็สิให้อภัยเนาะ แต่ว่าขอแต่อย่างเดียวคืออนาคตต่อไปก็อย่าไปเฮ็ดกับไผอีก คืออ้ายว่าเด้อ ทางอ้ายที่เข้ามาซอยที่โตก็ฮักแพงคือน้องคือนุ่ง คือบ่ได้อยากให้ว่าให้มีปากเสียงอิหยังกันดอก แต่ว่าอยากมาซอย ก็คืออยากมาให้อยู่ของสุขสบาย คือเต็งมามื้อนั้น เต็งก็อยากให้โตกับเมียมานอนอยู่เทิง แต่ว่าโตก็ว่าพอใจอยู่หม่องหั้น แต่วันนี้ผู้ใหญ่เพิ่นก็บอกว่ามันบ่งาม มันแบบว่าผู้ท้องผู้ไส้ไปอยู่กระท่อมนั่น แต่มันก็แม่นอยู่ โตผู้ชายโตอยู่ได้อยู่ แต่ว่าเพิ่นบัดอีตนเมียตัวนี้นะ แต่เพิ่นอยากให้มาอยู่หั้น เต็งจึงฮุบขึ้นมาให้เมียโตกับโตมาอยู่เฮือน บัดโตลงไปอีก โตก็เลยบอกว่า เต็งมาถามซ้ำๆ ว่าเป็นหยังเต็งต้องถามซ้ำๆ คือโตบอกว่า เมียโตบอกว่าบ่ได้ผิดบ่ได้เลวหยังกัน เต็งก็ข้องใจว่าบ่ผิดบ่เลวหยังกัน คืออยู่นำกันบ่ได้นะ เต็งก็เลยถามตัวนี้แหละ ซ้ำๆ นะ แต่ทั้งนี้ทั้งนั้นเต็งก็ฮู้ว่าด้วยความอารมณ์ร้อนอารมณ์หยังก็เต็งก็บ่ฮู้แหละ แต่ว่าก็บ่อยากให้ไปเฮ็ดกับไผอีกแบบนี้เนาะ ถ้าเป็นคนอื่นเขาอาจจะบ่ยอมคือเต็งเว้าหั้นแหละ ถ้าเขาบ่ยอมแหละ เอาเรื่องเอาราวกัน มันถึงขั้นขึ้นโรงขึ้นศาลแล้วมันสมมุติว่านึกว่าบ่แม่นเต็งมื้อนั้น โตไปเฮ็ดกับคนอื่น ไปแทงไปอิหยังเขา โตติดคุกติดตาราง บัดเมียโตเด้ โตบอกว่าโตอีบาปเมียโต อีตนเมียโต แต่ว่าการกระทำที่อารมณ์ร้อนน่ะ มันก็บ่งบอกว่าเฮ็ดให้เมียโตนี่สิได้อยู่ตามลำพังหั้นนะ อันนี้คือบอกเพื่ออนาคต อย่ามันมีอีกหั้นนะ เพราะว่าโตนะวัยช่วง เต็งเข้าใจแหละ วัยช่วงวัยรุ่นอารมณ์ร้อน แต่ว่าเฮาก็ควรเบิ่งหั้นแหละเนาะ คือเต็งก็เมื่อยคือกัน ที่โตแฮงเมื่อย เมื่อยหลายคือโตเห็นนั่นแหละ จังคำว่าปิ บ่แม่นว่าครอบครัวโตหลายครอบครัวที่เต็งไปมา ที่ซอยทั่วทีปทั่วแดน แฮงเมื่อย แต่ว่าในการเมื่อยหั้น เฮาก็บ่แม่นสิเอาตัวนั้นมาเป็นข้ออ้าง เมื่อยมันจะมาวุ่นวาย มันก็บ่ได้ คือกันกับพ่อแม่ แม่พ่อโตที่โทรมาขอความช่วยเหลือกับเต็ง ตอนได้อยู่เฮือนหลังน่ะ ถืกอันน่ะ เจ็บ ถืกสะเก็ดระเบิดอยู่ในขา ตั้งแต่คราวตะกี้มันฟังออก คางโอ้ยโอ้ย ตอนกลางค่ำกลางคืนเต็งก็ยังมา นั่งนอนอยู่กับลูกกับเมียอยู่สนุกสบาย โทรขอความช่วยเหลือพาไปหาหมอในเต็งยังมา เงินเต็งเอาให้อีก น้ำมันรถเต็งบ่ได้เคยขอหยัง ค่าหมอห้องหมอเต็งจ่ายอีก เต็งก็ยังบ่เคยจ่มว่าเมื่อย มาวุ่นวายกับชีวิตข้อย เต็งยังบ่เว้าจ้ะ เฮาก็ต้องอดทนเอากันอีหยังไปเนาะ ก่อนเฮาสิอยู่นำโลกใบนี้ได้อย่างมีความสุขน่ะ อดทนอย่างเดียว ถ้าเฮาบ่อดทนน่ะ ตัวสิไปอยู่หมู่บ้านใดก็คือเก่าเด้อ ทั้งนี้ทั้งนั้นก็อยากบอกเพื่ออนาคตนั่นแหละ แต่สำหรับเต็งน่ะ บ่ได้ถือโทษโกรธเคืองหยัง ก็ให้อภัย เพราะว่าหลายผู้หลายคนก็บ่อยากยอมตอนนี้น่ะ คือผู้ที่ฮักแพงเต็งก็หลายคือตัวฮู้หั่นแหละ แต่เพิ่นอยากมาเอาเรื่องโต เต็งว่าจะให้เพิ่นจุก่อน ตอนนี้ก็อีตนนี่ ลูกโตก็ยังน้อยๆอยู่นี่นะ ก็เลยว่าพอให้อภัยได้ก็ให้อภัยกัน สิ่งที่ให้ยากที่สุดในบรรดาคนมนุษย์เฮานี่คือให้อภัย ให้เงินให้ทองยังบ่ยาก แต่ให้อภัยนี่ยาก ตัวลองคิดมึงโลด มีคนสิมาทุบตีหัวโตนี่ โตสิไปยิ้มแย้ม โตสิไปอารมณ์ดีใส่เขา โตว่าเป็นไปได้ง่ายบ่โต มันก็บ่ง่าย แต่อันนี้บ่เป็นหยัง เป็นที่ให้อภัยโตเนาะ แต่อย่าไปเฮ็ดกับไผอีกเด้อ เอาในนั่นแหละ ก็เบิ่งแยงลูกเมียหั้นแหล้ว ยังเป็นแบบนี้อยู่ ได้บัดนี้เนาะ โดย อ๋อ แต่บัด ยอมกัน ยอมกัน ดีใจ ดีใจ โดย โดย ก็ถือว่าสิ้นสุดเนาะ โดย โดย ทั้งคณะบ้านพวกเฮาและทั้งเฒ่าทั้งแก่ก็ดีใจนำ เพราะว่าลงเอยกันสำนึกได้ คือน้องไซนี่สำนึกได้ เนาะ พวกเฮาก็ดีใจนำหลายๆ นำลูกนำหลาน ที่ว่าเป็นลูกผู้ชาย กล้าเฮ็ด ต้องกล้ารับ ว่าสิ่งที่เฮาเฮ็ดมันผิดก็คือผิด ถูกก็คือถูก เนาะ มีจิตสำนึก เฮาผิดแล้วมันมีการเปลี่ยนแปลง ดังนั้นพวกเฮาก็ดีใจนำลูกนำหลาน เนาะ ทีนี้ต่อไปก็คือว่า กล้า พี่น้องเอ้ย ให้ฮักแพงกันคือเก่า ระหว่างบ่าวเตียง แล้วก็ทีมงานเนาะ โดย ถ้าพวกน้อง ครอบครัวพวกน้องคือตัวอย่างคือนางตุ๊กนี่แหละ คือพาหาทอง ครอบครัวก็คือเมียท้าวไซเนาะ โดย แพง บ่ให้ถือโทษโกรธเคือง มีหยังช่วยเหลือ พี่น้องเอ้ย ก็ได้เห็นน้องไซเพิ่นขอขมาแล้ว แต่ว่าความในใจของลาวนี่ เฮาอาจสิบ่ฮู้ว่าลาวออกมาจากใจหรือบ่ ที่ไปขอขมาขันห้า ขออ่อนขอยอมนำบ่าวเตียง พี่น้อง บ่ฮู้ว่าจิตใจลาวน่ะยอมอีหลีหรือบ่ แต่ว่าเฮาได้เห็นภาพแบบนี้ ผู้ที่ฮักแพงบ่าวเตียงก็เพิ่นน่าจะพึงพอใจ พี่น้องเอ้ยเนาะ เพราะว่าถ้ายังอ่อนแข็งยอม เรื่องเก่งน่ะ มันเก่งได้ทุกคน พี่น้องเอ้ย ถ้าบ่เอาใจใส่กัน อ่อนยอมหากัน เฮายอมหาเพิ่น เพิ่นยอมหาเฮา แบบนี้ เอาถูกเป็นที่ตั้ง หรือว่าเอาความถูกต้องมาเป็นที่ตั้งนั่นแหละพี่น้อง เว้าง่ายๆ ซะ มันจั่งอยู่นำกันได้ในโลกนี้ ไผก็เอาแต่ความถูกต้องของตัวเอง แล้วบ่ได้เลยนะ ผู้นี้ก็ว่าผู้นี้ถูก ผู้นั้นก็ว่าผู้นี้ถูก อย่างเช่น สมเทียบ งัวเถิกตัวหนึ่ง แล้วมีกันอยู่สองคน บ่มีผู้ตัดสิน แต่ว่างัวน่ะมันเป็นงัวเถิก ผู้หนึ่งเว้าว่างัวแม่เด้ตัวนี้ งัวตัวแม่ ผู้หนึ่งงัวตัวเถิก อย่างเช่น ความเปรียบเทียบเด้อพี่น้อง หมอนะ โอ้ งัวเถิกเด้อันนี้ หมอนี่ หมอนี่มา โอ้ย เบิ่งจั่งใดว่างัวเถิก งัวแม่ เอ้า งัวแม่จั่งใดน่ะ หำมันน่ะ หำมันจั่งใดเด้ หำงัวแม่หั้นแหล้ว แน่พี่น้อง เรื่องมันก็สิประมาณนี้ เพราะว่าแท้จริงนะ งัวเถิกอยู่ ผู้นั้นก็ว่าผู้นั้นเถิก ผู้นี้ก็ว่าผู้นี้เถิก มันบ่มีผู้ตัดสินเด้ เลยถืกอยู่ ทางนั้นก็ว่าทางนั้นถืก ทางนี้ก็ว่าทางนี้ถืก แท้จริงทางถืกน่ะมันมีอยู่ทางเดียว แต่ว่าคนเฮามันต้องการเอาใจตัวเองแหละ อยากให้ถืกใจตัวเองเท่านั้น ถ้าบ่อ่อนยอมหากันเนาะ ถ้าฮู้จักว่าผิดแล้วก็ยอม แบบเช่นน้องไซฮู้จักว่าตัวเองผิดเพิ่นยอมนี่ก็ถือว่าสุดยอดแล้วพี่น้องเอ้ยเนาะ เฮาก็ดีใจชมเชย เรื่องนี้ก็จบแล้ว เรื่องดินดอนนานาก็จบเรียบร้อยแล้วพี่น้องเอ้ย มีแต่ว่ามื้อหน้ามื้อในพุ้นละ ถ้าเกิดว่า FC เนาะ เพิ่นอยากเบิ่งอยากเห็นครอบครัวนี้ ก็ทักมาหาบ่าวบัด บ่าวบัดก็สิมีเฟซน้องเพิ่นอยู่ อยากเบิ่งความคืบหน้า อยากเบิ่งใช้ชีวิตของเขาหั้นละ ว่าง่ายๆ แล้วบ้านเฮาก็ใกล้กันกับบ้านเพิ่นนี้ เลยสิอัปเดตให้เบิ่งอยู่เนาะ ถ้า FC ต้องการอยากเบิ่ง ถ้าว่าทางเขาเจ้าสะดวกให้เข้าไปหาหั้นนะ ก็บ่แม่นว่าหยังนะพี่น้องเอ้ย เข้าไปช่วยเหลือก็ได้ เข้าไปอัปเดตเบิ่ง เอ้า คลิปนี้ก็สิได้ขอจบคลิปลงส่ำนี้ซะก่อนเนาะ โอเคพี่น้องเอ้ย คลิปหน้าจะพบพ้อกันใหม่เด้อ สบายดี เป็นกำลังใจให้กดไลค์กดแชร์คือเก่าพี่น้องเอ้ย